这山飞要河飞，派人到山浪来头听。当时我大家弄不清爽，这山飞要究竟是何方神圣？嘿嘿，拨拉陶子看出来，因为伊身边边一张字条，是以前河飞写信写拨伊个丈人，搭今朝来搿张帖子浪个字完全一样，而且上头封信浪记得蛮清爽，河飞哉，就是河一道个儿子，兴奋得来哇啦哇啦个叫出来。大家听伊上一来嘛，哎呀，围上来看，两张纸头摆辣一道一对，毕竟完全一样。的确，雪山飞狐就是河一道儿子河飞。对呀，对呀，对呀， 对呀，对呀。那是陶子讲你起劲哉，那河飞，就是岳父大人的信中明明写上，祝他老人家福寿全归，显而易见，杀我岳父的乃是河飞，哼，可以还我陶子安的清白了。 杀田归农不是陶子，而是河飞。那么大家要拿点内容来详哉，一详嘛，的确是呀，河飞杀，不是陶子杀。搿搭你已经错怪仔陶子安哉。搿么弄勿懂了，倷笃丈人死死辣倷个死下头，倷个死么哪会拨河飞拿得去？倷搭伊勿认得个。河飞么哪会叫仔倷再去杀人呢？啊，这个事情你要讲个清楚。对，要讲一个清楚。 我这弓箭么，是借与我家岳父的。至于他是有中计么，我倒不知啊。陶子安搿种解释叫有人相信，不过还有人勿相信。啥人勿相信么？赵云奇哇。为啥人勿相信嘛？夜里都是情敌呀。现在陶子安实在讲勿清爽么，发急崩哉。哎，想着有一个证人来，啥人么？刘元岳。因为我刚正觉得，刘元岳出现，伊就轧出苗头。我陶子安到外头有人进来，我没办法。我只好走到床底下去盘一盘。嘿，勿晓得床底下啊，已经先盘好一个人了嘿。此人一口金片子么，就是那刘元岳。我第一次去看丈人，丈人活蹦乱跳；第二次去看丈人，丈人死了。第一次、第二次，丈人侪辣床浪，勿离开过搿只房间，也就是说，刘元岳老早就已经盘辣床底下哉。包括我丈人哪哼会死，伊辣浪现场哇，应该清爽哇。对，我岳父究竟怎样回事？你们可以问问刘元岳，便最详细。点到刘元岳名字么，刘元岳啪，面孔涨得血红，太太呀！大难一顿是会走了别人家床底下做贼。再一想么，你为人的啥家？我是奉旨行事，那么就拿床底下听见苗人凤来送回闯王军刀，田归农拿一只放骨灰的字头，还有一只扛上包头的凤头之车，交拨了苗人凤。苗人凤走，田归农用计自杀，刻刻情形，毫无不托出来，统统讲出来。陶子安确实没有杀田掌门。 哦，原来是搿样的。搿么男人半点子，出事体之后，你为啥道理不讲呢？对呀，为什么不说啊？ 哎呀，你都不晓得，我啥体不讲嘛，有道理个呀。一则来，我要帮天龙门拿回军刀，二人之间走了床底下个事体，不好意思讲呀。就今朝拨陶子安插手，王世王实梗了讲出来个。 那么大家深信不疑，原来雪山飞狐就是河飞，河一道儿子，因为搭河飞往日无冤，近日无仇，河飞搭此地个庄主有仇，哼，搿是搭伲关系勿大，所以听见仔还不加为奇。一个人急煞，啥人报仇，心里别别跳。当年河一道夫妻死，我带领个河家刀斧全军，一共有300多亿的了。我只有得着良药。我随靠搿个良药起家，哈哈，恨得了自家勿认得自家。现在来个对头，侯一刀儿子侯飞，当年俚勿死，搿么搿本刀法全经，辣辣俚手里，宫中300多亿得来呀。我只有两亿，俚也300多亿，碰了浪，年轻人留下来，我哪打得过俚？叫鸡蛋碰石头，勿够打个我。俚上山来是寻大庄主，我不过受教，现在勿对哉。去寻受教朋友，啥个青藏派袁明子了，昆仑山么林清道长了，河北无影门，啥个江老就是了。到现在一家勿晓得嘞，连带奔仔去请苗人凤，请得勿来哉，就出宫出宫一直山东，阿会得大西门拜见华容道啊？让这样我个跑头呀，千斤重担叫我一个子来挑，我挑得起个。那么我带上来一批人个咯，搿批人侪是反动呀，而且里头到底也不谁，弄得还嘎嘎苗头勿对，别帮仔侯飞来打我叫。呵呵，碰着侯飞一讲我弄勿落，一旦打我我吃得光了。哎呦喂，哎呦喂，没得命了，越想越好，搿么呢，叫36叉走为上，还是马上叫个应对让我带走吧，再想勿来个。送信个已经来过哉，约好午时上山，现在辰光嘛差勿多哉。作兴搿个侯飞已经坐好了山下头，辣辣栏等着。看到山庄浪有人下去，覅下去一个杀一个，下去一个杀一个，我倒要想逃走，逃走下头马上抽脱脚，我等于是送死喂。还是守辣山浪，一只山浪人多，二人之间呢，作兴到大庄主的高中高手，午时个辰光会得及时赶到。俚笃到还对付侯飞，我现在一跑头，拨俚笃晓得，我倒是临阵脱逃，退队退到家有根。谁说大庄主的高中高手勿来，侯飞来到大山浪，还回头一个大庄主勿来海，有一头找一只啊，你也寻，你去寻大庄主，勿一定会寻着我。再说，我现在办搿把闯王军刀，为了搿班人手里，要办还要弄着是刀了吧？这个，让我先来得里都拿把闯王军刀弄弄清爽再说。真要想开口讲把刀个事体，山下头抽上来一蓬蓝烟，一只花筒火箭，说明有人要上山。底下人进来报，报拨了余官家，大家听见没有？叫和尚报事。一想现在辰光午时还朆到了喂，勿可能是雪山飞呀喂。嘿嘿，阿会得大庄主带仔人来哉，精神一振，回去到江湖还靠大家一想嘛，哦，作兴勿碍哉。 余官家已经奔到外势么，关照启动告盘，放接人搿只桌来。葛么上来个啥人呢？就说勿是大庄主，而是苗人凤个独养囡苗石兰。石兰身穿鹅黄颜色个衣裳，雪白个皮肤，墨墨黑一对大眼睛，明亮透彻么，十分深沉。搿张面孔标致啊，总归倷想哪哈标致就哪哈标致。我说阿像宋祖英，还是像巩俐，还是像香港个肥，还是像搿个歌星啊，韩红，反正呢，就贵为艳瘦，老不青菜，各人所爱。伲搿个讲故事所以勿卖萌个，尽管倷自家改，还叫啥苗石兰个标致，标致得来蛮稳个。眉宇间有一股书卷气，犹如走两步路是风摆杨柳，袅娜娉婷，煞不经风个样子。哎，一看就晓得，俚呒不半点武功个。今朝俚朆搭爷苗人凤一道来，就说一个子来个。葛么哪会朆一道来个呢？辣辣一个人门前，苗人凤得劲，心肝该帮万帮子捉进天来，也没罪名。说是该帮前头加仔心肝两个字了，搿硬吃哇，搿是要出去个。那么苗人凤就交代囡儿，说我北京啊有事体要办，本来讲好仔三人搭倷一道到玉璧山庄去白相个。作兴我事体办该家么，勿回屋里哉，我呢就从北京直接上玉璧山庄哉。那么倷呢，叫底下人陪得去吧，我搭倷到吴家庄去哉。啊，苗姑娘呢，屋里向等娘勿转来么，想想日脚差勿多哉哇，所以自家到吴家庄，实梗了一干子来个。 和尚道士一看，是苗姑娘，苗人凤个囡儿，说明啥？说明苗人凤还要来，一定会得来，而且没日没夜是要来，难得一次帮忙哪里去？苗上来上山，伯父底下人蛮多，三个一来，三个一来，往上头点，但啥么一来，就说浑身是一个陌生男人。搿个陌生男人面孔浪有点单薄，有点臂膊就坏脱。苗家底下人当俚杜家庄浪人，杜家庄浪人当仔俚是苗家，其实侪勿是，俚是雪山飞鸟后飞个寄爷，救命恩人，27年门前，辣沧州小寨客栈里向烧火小伙计，小拉里病压死。今朝今日子后飞要上山，搭俚个表娘舅大喜嘛，算一算27年门前个笔旧账，俚非常赞成。要跟仔一道上山做见证么，后飞随便哪勿肯。那么阿四有点担心了，想想关老爷单单勿会嘛，还要带个周仓得来。乃孤身一人，社会经验勿足，江湖险恶晓得得少，覅到仔山浪吃亏叫。那么俚推磨到此地来，该是山浪个行动，看看还有啥机会，让我自家上去。前头看见来仔一批人，搿批人上山辰光，内当中一个和尚，搿张面孔瘦得啦，瘦得啦，瘦得啦，刀割眉毛，三角眼，塌鼻头，花嘴巴，哎呀呀，拨俚想明白，搿个就是偷吴家刀把旧金，拨我一门手哈闷脱个商科郎中年纪。那后边16岁个辰光，三家班看见过俚一趟。搿辰光是强盗，所以现在变仔和尚来得还勿想来，要么说是放下屠刀立地成佛个，搿个恶是恩公后一代一份代错哩。那里比武个刀尖浪向做手脚，当时我人小勿懂。后来后一代死，死于中毒，那么拨我想出来，搿要俚弄过刀，是俚做个恶事体。哼，今朝拨我认出来么蛮好。我现在变仔罪人，倷勿认得我，我认得倷，再算机会。后来无非派人上山投帖，阿要跟上去勿够，因为投帖朋友认得我，如果带仔上去，俚笃回下去要告诉后妃，告诉后妃，后妃就要勿开心。再等，嘿，现在看见来仔十几个男男女女，勿勿少少，行李物事一篮篮往上头点，趁此机会混进山庄。那么平常时山浪向从前住过的，一看嘛，感觉分辨。上山曾经看三只狗婆，一条索子一只来。道理做年头这样个三只狗婆，一条索子去脱嘛，山浪搿点人一个没办法下山。搿么两个弄脱了。搿两口狗婆侪装订，因为天气冷勿过，还搬到仔房子里向去避风，最后呒不人机会来。随身带好遮阳来，往狗婆下头一塞，药线拖出来，拖得老远，药线插上，三只狗婆顷刻之间做得粉身碎骨，索子头头做得一地，一做嘛，山浪的人惊动了，哗，一片路上侪往山边浪旋过来，平阿是缩落，走进厨房。厨房间里有三个厨子师傅，听见外头声音，正要想出去看。平阿是进来，平阿是现在辰光稍微还有两记拳脚，三个师傅呒不本事，统统拨俚打昏绑起来么，嘴巴里向塞好物事。阿是有心吵吵来哦，拿仓库里向个米、面粉、鸡鸭鱼肉蛋、牛肉羊肉蔬菜，凡是吃个物事，统统拉到三个后头，哗啦当倒下去，倒得干干净净。哼，山浪多个骗人来受苦，哈！我要叫倷笃辣山浪向呒不吃，统统饿煞仔拉倒，因为倷笃统统侪是恶人。事体做完，所以假子假眼嘛，望准石厅而去。 搿部车么坐脱，已经有人跑进石厅，厅浪向个群啊，以为是雪山飞狐做出来个事体。只觉着啊，搿阎罗王已经到仔门口哉，那么总要商量个对策个啦。一时心合力共度难关，如果还是辣辣山下头实梗，自相火拼残杀么，所以大家死得快点。一时心合力，先要告急，那么大家再认。 告急哪告法？关键是把刀，倷笃下头啥体打，回来回去就会把闯王军刀。但是关照有事中，拿倷帖子拿出来，啥体啊？摊辣台面浪讲讲清爽。老实说，搿只帖子，搭帖子里个物事，勿仅仅搭天龙门有关，搭兴汉丐帮、金面佛、苗人凤、雪山飞狐后妃，侪有关系。本来上一讲，大家觉着俚语出惊人，好像搿桩事体里晓得得特别多啊。大家只好服帖，先拿盒子拿开来，打开来一看，里向是一柄短刀，套辣个刀鞘里，刀鞘牛皮做，边浪向是样铜贴云纹，生满个铜绿了铁锈，颜色蛮上彩。刀鞘上头看两个字黑颜色个，杀一人，如杀我父；刑一人，如刑我母。搿个是闯王个军令。翻过来，上头刻好奉天昌义四个字，红颜色个，用朱砂点开，四个字两旁边刻两条龙，叫二龙抢珠。抢珠个立柱是一块红宝石。那么宝玉先讲，搿把军刀是哪样子个来历？俚所讲，侪是当年侯一刀讲拨俚听。从当年13家大号、24家财主结义起义，推高仁祥为大元帅，高仁祥死，李自成接手称闯王。侯、苗、范、田四位结义，辅佐闯王。直到闯王死，弟兄因为误会反目，直到苗人凤侯一刀被俘，雪山飞狐后妃出事，侯一刀夫妻死，讲得清清爽爽。不过搿当中说个辰光啊，总归有点捏脱毛边、说光边，自家辣当中做个坏事体，统统扛脱。拿讲完，拿当中有脱了一个地方，是有别人来补充，讲得勿对个地方，还是有别人来纠正、拆穿。之后嘛，天龙门几个刘玉娥、道士父子讲田归农归天，我想补充复原事件个真相。一直到昨日，三方面打起来为止。那么拿啥体勿说说清爽？哎呀，从头讲起，前头就说过哉喂，再说么变炒冷饭哉喂。我说前头倷倒勿听，喏，所以听长篇故事啊，勿好读，板要日日听。倷倒昨日勿听，还勿要紧了。之后个事么，真个一回也勿好脱哉。样样讲清爽，唯独侯一刀死，血泡泡后妃哪活下来，以致今朝要搭庄主大喜嘛算旧账嘛，搿批人讲勿清爽。喏，讲清爽吧，谁该辣边浪向，啥人么平阿四，俚也勿来。那么俚来讲，哪开昏年纪，就是现在个宝玉，哪样子抢回九斤刀布，哪样子救后妃，拨勒田归农嘛，哪样子劈柴劈到河里，哪投奔此地个表娘舅杜希孟，杜希孟嘛哪恶劣，以至于27年之后，何飞要来算账。凭阿是说得起劲，俚今朝哪混进山庄，做脱干部，打脱吃药，统统讲出来。宝玉一听嘛，嚯，干部难做的，死你不能下去，吃药打光，你让我啥人？光火，特使军拿手，拿俚扎，左臂膊浪扎了，赵云一边浪向，砰，一拳，打得个平阿是当场口吐鲜红。但是阿是面无惧色，因为伊预备好，预备等到角落死，一道是死辣山浪。自己讲清爽嘛，个人心里凉一凉。大部分人搭何飞苗人我呒不冤仇，所以个人浪打想算盘，干部嘛做脱哉，要想个办法，哪样子可以下山活命。 啪啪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 。突然之间，就像一只白鸽飞进大厅，就说自家个，勿怕人个，哎，特别讨人欢喜。非但是苗上来个半边嘛，上来拿俚捧起来，哎，脚浪向就说有一根丝线，那么随着哇，哎，就说搿根丝线会得越来越多，越来越多。田青文上来帮忙，随之几十长，丝慢慢叫抽出来嘛，变仔线哉，线再下去嘛，慢慢叫变粗线哉。为啥子嘞？勿懂啊。哎，问旁边个上头进衣管家，这是什么？衣管家辣浪看呀，想仔一歇嘛，吼，你有救哉！ 大家一听有救，么三个死子活出来，怎么样？怎么样？怎么样啊？ 你都勿晓得搿只鸽子是本庄所养，用来山浪山下传递信息个。一定是山下头本庄人发现绳索断，勿能上下哉，就放搿只鸽子上来嘛，丝线带上来个。哎，可以救大家下山哉。 平阿是听啥物事啊？搿根丝线上来还救俚笃下山个，拨俚笃逃脱，我叫前功尽弃。哈！嘿，叫一声扑上来嘛，也想拿根线去拉断俚。 天龙门南中掌门人应急就辣俚旁边呀，身体一晃么一拉，呜，双掌起，啪，拿俚推倒了地浪。田青文眼睛提醒上来，姐姐，小心那头丝线，线越拉越粗么，嘿，就说变仔绳子呀，分量越来越重么，有点拉勿动哉，但是要紧上来接替。 让俚笃么拉，又是从赵云奇、刘玉娥，啪啪啪啪啪啪啪，冲出大厅，要去看看丝线浪究竟结个啥个救命物事。跟仔搿根线，一直寻到山崖口。那么搭牢仔根线，线变绳，越来越粗，三家头拼命个抽，越抽越粗，变仔麻绳子，再抽抽，麻绳变仔一根皮麻绳，浑边个结粗个绳索，就越粗越重。外头嘛，三家头辣辣抽，里向当然觉着分量轻，外头有人辣抬牢仔嘛，晓得有外头有人接手，所以厅浪向人统统侪要出去看。 苗上来晓得平阿四是何飞个救命恩人，所以关照丫头晴儿啊，帮仔一道拿俚移到旁边个厢房里去休息。自家人也是奔到外头山崖口要去看个究竟。 厅浪人奔到山崖口，看见粗个绳上来，七八个人上去齐心合力，拿皮麻绳拉上来一大段，往山口边浪两棵大松树浪么扎扎嘣嘣一结，哈，哪勿碍？性命实梗，上下还靠根皮麻绳，等到性命一实梗，也想让我军的。刚刚厅浪向，台子四家人家百年恩怨，人人晓得闯王军刀里向有一笔虎口夺国个宝藏。铜钿银子上去推扳勿起，何况是宝藏？哪还让说呢？宝刀刚刚拨勒宝玉拿得去讲事体，还朆回来。所以七星水有事中对宝玉拜手一躬。宝玉大喜，请你将帖儿寄回吧。啥个？还拨倷啊？哼，里向勿得了，有笔宝藏辣里向，哪还还呢？我说啊，你天龙门何德何能啊？要夺剑拔刀，这把刀，天龙门掌管了100多年嘞，也应该换换东家了。 啥物事？大穷脾气，和尚果然勿是个好物事。应急赵云奇、周云强不约而同地抢上一步，尤世忠旁边一立，目露凶光么，事态一触即发。 摆威风拨我看啊！哈哈哈哈哈哈！不是仰天大笑，物事到仔我手里，而且辣四里山浪，我根本不怕倷笃抢。那，倷笃想帽子里向挖鱼吃啊？做事啊，想跟我来玩玩，什么一个东西？想当年，天龙门假和尚得宝，再要得宝，也要假和尚来，公平得很呢。 讲，世界头晓得，倷四把剑根本打勿过俚一把刀，那么放弃吧，勿情愿啊，还怕俚先凑上来动手了呀，倒退几步，勿晓得哪哈好啊。苗十来当然勿会去关心搿种事体个。俚带仔个丫头立辣山口边浪，因为俚是没武功个，辣浪想，实梗一根绳，我还有我带得来搿点铜箔，哪哈下去呢？ 丫头晴儿还辣对根蓖麻绳看，一看嘛，哟，小姐，你看呀。 看什么？ 这头指指山下头，两口间，好像有人上来了。旁边一批人本来剑拔弩张要夺把军刀，听见说有人上来么，个个吃惊，哗，奔到山腰口，对下头一望，只看见蓖麻绳浪一团白颜色个人影子，往上头浪爬，速度快得吓煞人，一定是超超等、哒哒等个武功。再仔细一看，原来搿个人着个是白衣裳，啥人？勿认得。 立辣辣苗十来旁边个田青文，一心巴望苗成峰来救命个呀。因为听说啊，俚从来勿杀女人个。搿个人身手实梗好，阿会是金面佛苗成峰个？苗姐姐，这位是令尊么？苗十来还辣浪看呀，因为远嘛，看勿清爽。多半不是，我爹爹从来不穿白衣服的。搿个辰光，山庄浪搿个女管家手搭凉棚看仔个太阳，勿，午时要到哉。搿个白衣人越来越近，勿像是东家大戏嘛，恐怕俚就是雪山飞狐啊。所以就问一声：“喂，尊驾是哪一位？” 啊哈哈哈哈哈哈哈！半山腰里一声长笑，声音洪亮，山里向有回声。搿声笑回音不得了，像个混响气场，四面八方，哈哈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 哈！如同漫山遍野，侪有人辣浪笑，听辣耳朵里，心辣荡，上来个啥人，的确是雪山飞狐，何为其说？